呈上祝单来拜寿，只有我独自一人西游记。我理应怎样做夫的？你不去拜寿是何意？ 啊，我知道我去匆匆归何故，却原来为此区区的小事情。 小事？ 你道我不把风度情，我笑你驸马不知礼。 你还说是我不知礼，分明是你把我的娘看不起。 平平我不进宫不拜寿，从来是君拜臣不知礼。 君臣名分虽有定，你嫁与国家全是我贵的亲。哪一个儿媳不骂公不拜，哪一个丈夫见妻要行大礼？我得找你为驸马，比不得民间做玉妻。要知道你我的身份不能比，凤凰嫁鸟有高低。你是唐家的陈公子，我乃是金枝玉叶的皇帝儿。 可恼，可恼！既然你是金枝玉叶的王女，为何与我配夫妻？如今既已嫁与我，就应该前去拜寿行大礼。 只不道君为贵臣为贱，我岂肯与你国家拜寿的？ 这什么君臣分贵贱，就是那东宫太子也来拜寿送厚礼。 他定是奉了父王的旨意，不得不去呀。 少华，东宫太子奉了父王旨意前去拜寿，看将起来就是你父王嘛。 父王怎么样？ 他虽不能前去拜寿，也要备上一份寿礼，何况是你？ 我又怎么样？ 你是汾阳王的儿媳，你是我贵的妻子，你 不肯。你国家虽有点功劳，竟敢口出狂言，藐视我皇家。若不是我皇家的恩泽，哪有你国家如此的富贵？ 呸！啊！你休道国家富贵在堂里，听我把旧事提一提。二六三起兵万金旗，眼见着唐家天下化灰飞，你到底江山从无起，都还要打你。